ย้อนยุคพี่น้อง เวทีย้อนยุคไป 30 ปีที่แล้ว โดย ใส่เอื้อยพาออกทัวร์หน้าเวทีพี่น้อง รื่องต่อกลอนช่วงที่สองเนาะพ่อแม่เนาะ อ้าว ขอตบมือหลายๆ ท่านนะพี่น้องเอ้ย สบายดี นักร้องม่วนอยู่ผู้เดียว นักร้องม่วนอยู่คนเดียว เอา คือว่าผ่านพ้นกันไปพี่น้องเฮาเนาะ ยังหัวดิ เออ เอาบ่ได้กับขึ้นบ่ได้กับหัว แค่แอก แค่แอก ฮะ เอาเลยก็ขอโทษขออภัยนะ เพิ่นได้ดิ พี่น้องเฮาเนาะ ท่านผู้ชมเนาะ หรือว่าผิดพลาดประการใดลูกหลานเนาะ แม่ ทางทีมงาน เต้นอีก ขอโทษขออภัยนำทางเจ้าภาพเพิ่นเนาะ เออ โดย เจ้า เอาบัดนี้พี่น้องเฮาเนาะ ถือว่าให้ทางน้องนางหางเครื่องเฮาเปลี่ยนชุดเปลี่ยนแพร สรุปแล้วเมื่อกี้นะพี่น้องเอ้ย นักร้องม่วนอยู่คนเดียว จัดเพลงไปเรื่อยๆ เรื่อยๆ ครับ ม่วนนี่แม่ ลูกหลานเฮาเปลี่ยนชุดนำบ่ เพราะเมื่อกี้นี่นะ เนาะ เอาบัดนี้จะให้พ่อแม่พี่น้องได้มาพบกับนักร้องหญิงอีก นางเอกสาวสายสุบินเนาะ ประจำที่ หรือว่าเข้าสู่ หมอลำย้อนยุคพี่น้อง เพลงอีกเทื่อหนึ่งพี่น้องเฮาเนาะ นางเอกอะ เป็นบทเพลงของเพิ่น อายุหลายแน่ โสดมาหลายปีพี่น้องเฮาเนาะ โดย ม่วน ม่วน ช่องยูลงช่องยูทูบเนี่ยเป็นเรียบร้อยพี่น้องเฮา ถ้าว่าใครอยากฟังเบิ่งทางช่องยูทูบพี่น้องเฮา หมอลำเรื่องต่อกลอน ขนาดนั้นของช่องของบุญปอนนะพี่น้องเด้อ เขาคนนั้นคือนางเอกสาวสายสุจินพี่น้องเฮา ถิ่นสองคอน ประจำอยู่ในคณะแก้วหินแก้วเมืองศิลป์พี่น้องเฮาเนาะ ถ้าว่าพี่น้องเฮาสนอกสนใจเนาะ อยากได้ไปร้องไปรำพี่น้องเฮาเนาะ ก็บ่ได้ยากพี่น้องเฮา เรื่องราคากันเองนะพี่เนาะ อันนี้ทั้งเจ้าภาพเพิ่น ชะ วิ ชะ